네, 북한이 지난 10일 새벽 탄도미사일로 추정되는 이 단거리 발사체 2발을 동해상으로 발사했습니다. 지난 5월부터 올해 들어서 벌써 7번째였는데요. 언론은 대남 도발이라는 표현, 또 안보 파탄, 안보 위기 상황이라는 표현을 써가면서 우려를 하고 있습니다. 저널리즘 토크쇼 제2 번째 순서는 안보 위기를 정말 우려해야 하는 상황인지 짚어보는 시간 가져보도록 하겠습니다. 관련해서 북한대학원 대학교 양무진 교수님 초대했습니다. 어서 오십시오. 네, 반갑습니다. 네, 교수님, 일단 북한이 최근 잇따라서 미사일을 발사한 이유 어떻게 분석을 하고 계십니까? 북한이 이 각종 다만한 성명, 또 심지어 그 조팽통의 이런 그 진상 고개장 이걸 보면은 두 가지 이유를 들고 있습니다. 하나는 우리가 미국으로부터 그 도입한 스텔스 전투기 F-35A 여기에 대한 일종의 맞대응 무기 개발이다 이렇게 하고 있고, 또 하나는 그 한미 군사 훈련에 대한 맞대응 훈련 성격이다 이렇게 이야기하고 있죠. 어떻든 간에 북한 입장에서는 이런 그 우리 측의 이 F-35의 이 스텔스 도입과 또 그리고 한미 군사 훈련, 이것은 북한을 말살하려는 그런 인식 속에 있다 이렇게 보여주고, 그런 측을 봤을 때 북한의 주장을 액면 그대로 받아들일 수는 없지만, 제가 보기에는 한 두 가지 관점에서 하나는 한미 군사 훈련에 대한 맞병 무력 시의 성격이 있고, 또 하나는 혹시 비핵화가 된다면은 이런 최첨단 무기가 있다, 이것을 대내외에 과시하려는 그런 의도도 있는 것이 아닌가 이렇게 분석합니다. 남북한의 신뢰관계는 깨졌다 이렇게 우려하는 사람들도 있거든요. 어떻게 보십니까? 지금은 이제 북한이 남북 대화, 이것은 그 소위 말해서 선미후남, 다른 말로 표현해가지고 이것은 통미북남이 아니고 남북 간의 대화를 하되 미국가 먼저 하고 그 다음에 한국 하겠다. 그 다음에 한국 하는 측면에서 가지고 한국이 좀 더 북한하고 대화를 하려면은 이 동맹의 입장보다도 이 민족 입장, 북한 입장을 좀 더 미국이 다 설명을 더 잘해달라, 이런 요구가 있는 것 같아요. 어떻든 간에 지금은 이제는 좀 남북한의 조금 답보 상태랄까요, 소감문명 그런 측면 봤을 때 지난 2018년도 상황과 비교했을 때 조금 신뢰가 좀 낮아진 것이 아니겠냐, 저는 그렇게 분석합니다. 네, 교수님은 일단 이런 미사일 발사가 비핵화 로드맵에 대한 어떤 과정, 자위권 증강을 위한 어떤 로드맵의 과정을 밟고 있는 거다 이렇게 보고 계시는 측면이 더 강하십니까? 그런 측면도 있다고 생각합니다. 지금까지 북한이 비핵화와 이런 그 첨단 무기 개발 직접 연계한 그런 발표의 성명이나 담화는 없습니다. 그럼 우리는 추정이 좀 가능하겠죠. 물론 이 자리에서 추정을 말씀드리긴 어렵습니다만도 이 안보라든지 남북관 이런 것은 합리적인 추정이 가능한 부분이 있습니다. 일례로 북한이 현재 지난해 4월 20일이죠. 당중앙위원회 전원회를 통해 가지고 핵 경제 백진 노선 종료를 선언합니다. 그러면서 경제 발전, 이것을 새로운 노선을 채택하고, 또 그리고 지금 이제 북한 김정은 위원장 육성으로 직접 이야기하는 신년사, 또 그리고 지금 이제 올 아마 그 4월 초중경에 시정 연설을 했죠. 그러한 그 전반적인 사항을 강화해 보면 이런 이야기가 나옵니다. 자위권 강화, 그리고 국방력 강화, 또 붙이면 국방과학 강화, 또 그리고 무기 현대화, 이런 이야기였습니다. 근데 여기에서 전혀 비핵화 또는 핵 이런 이야기가 연계되는 건 없습니다. 어떻든 간에 제가 지금 이제 보기에는 김정은 위원장이 핵을 가진 상태에서 주민들의 생활 향상, 경제 발전 어렵다는 것은 누구나 다 알 수 있는 대목 아니겠습니까? 그런 측면을 봤을 때, 그렇다면 핵이 없는 상태에서 안보도 강화하고 또 경제도 발전시키려면 적어도 핵 없는 상태에서 첨단 무기 개발이 좀 필요하지 않겠느냐. 그렇게 해야만이 북한 군부들이라든지 북한의 군수고 부분 일꾼들에게 나름대로 설명한 논리가 되잖아요. 그런 걸 감안했을 때 제가 보기에는 이런 지금 이제 첨단 무기 개발이 할까요? 이런 부분에 대해서는 비핵화와 아마 연계가 되어 있다. 저는 그렇게 생각을 합니다. 네, 교수님의 의견에 전혀 동조하지 않는 그런 언론 보도들이 있는데요.
그 대남 도발이다. 이건 직접적인 위협이다. 우리나라에 대한 그런 보도들이 있었습니다. 지난 12일 문화일보 북신무기 4종 세트 미사일 세대 교체 요격 회피로 대남 직접 위협 이런 제목의 기사였습니다. 북한이 지난 5월 4일부터 8월 10일까지 7차례 14발의 신무기 3종 세트 사격 시험을 통해 미사일 연쇄 도발을 이어가고 있다. 조선일보는 북 새 미사일 수백 개 소나기탄 뿌릴 가능성이라는 제목 기사에서 북한이 최근 잇따라 발사한 미사일에 대해 전문가들은 미사일 낙하 마지막 단계 수백 개의 자탄이 살포돼 축구장 서너 개의 면적을 초토화할 수 있는 미국 에이테킴스와 유사한 신형 전술 지대지 미사일의 가능성이 큰 것으로 분석했다. 이 3종의 신무기는 한국군의 킬체인과 한국형 미사일 방어 체계를 무력화시킬 가능성이 있다라고 보도를 했습니다. 조선일보는 또 같은 날 북한 자탄 탑재 미사일 사드 F-35 기지 초토화 노력 라는 제목의 기사도 냈는데요. 익명의 한 소식통을 통해서 북한이 신형 전술 미사일의 활주로를 파괴하는 특수자탄 수십 발을 탑재해 F-35 스텔스기가 배치된 청주 기지 등 우리 공군 기지 상공에서 터뜨려 활주로를 가동 불능 상태로 만들 수 있고 수백 개의 자탄으로 성주 사드 기지를 무력화할 수도 있을 것이라고 말했다고 보도를 했습니다. 또 동아일보는 아베가 아니라 김정은이다라는 제목의 칼럼에서 최근 들어 김정은을 콕 집어 남조선이 표적이라며 갖은 고도와 사거리의 미사일을 쏴대고 있다. 그것도 남쪽의 가상 표적을 상정해 우리의 요격 시스템을 무력화하는 방식으로 쏜다라고 보도했습니다. 우리를 공격하기 위한 시험이었다. 이렇게 판단을 하고 기사를 쓰고 있습니다. 어떻게 보십니까? 그렇죠. 이제 이 미사일의 그 유형이랄까요? 일종의 그 사거리라든지 뭐 이런 거 봤을 때는 한반도를 사정거리에 있다 이렇게 볼 수 있겠죠. 예를 들어 가지고 뭐 신형 대구경 그 방사포라든지 지금 저 북한판 이스칸데르 이건 또 보통 200km에서 한 400, 좀 멀리 나가면은 600km 사정거리 볼 때 이것은 한반도의 사정거리 아니겠습니까? 일례로 저 신의주에서 한다면은 서울까지 한 400~500km면 되겠죠. 또 지금 이제 예를 들어 가지고 판문점 이 접경지대 가면 제주도까지 사정거리 되겠죠. 그런 측면 봤을 때 우리 측에 대한 위협이란데 그러나 이 우리 측 위협이 있어 가지고 우리도 거기에 대한 대응할 수 있는 위협이 상당히 많이 있습니다. 심지어 지금 이제 미국의 군사 이 기관의 일종이 뭡니까? 군사력 평가라죠. GFP라고 있습니다. 거기 보면은 우리는 세계에서 군사력에 있어 가지고 파워가 한 7위 정도 되면은 북한은 18위라고 되고 있어요. 여기 부분에 대해서 우리가 미사일이라든지 기타 이런 부분에 대해서 북한을 능가하는 부분이 상당히 많이 있어요. 어쨌든 간에 이 보도에 의해 가지고 북한이 이런 사정 거리성할 때 우리가 맞지만 그러나 전반적인 환경, 여건을 고려했을 때 이것은 내부용과 대남 압박용과 대미용 모두를 봐야 됩니다. 지금은 이제 북한 입장 볼 때는 대미 실무 협상을 앞두고 있잖아요. 이런 부분에 대해서 미국이 우리가 이전 첨단 무기 이런 거 가지고 있으니까 미국도 빨리 비록 거리는 괌이라든지 하와이 안 된다 손치더라도 주한미군이 있는 팽택이나 오산까지 되는 거 아닙니까? 이것도 보여주는 것이죠. 그런 측면에서 미국이 빨리 북한의 이런 대북 경제 제재 완화랄까요? 또 그리고 체제 안전 보장에 대한 새로운 셈법을 가져놓으라는 그런 하나의 메시지가 있고 또 하나는 우리 측에 대한 압박을 주면서 남측이 방금 제가 말씀드린 대로 그냥 뭐 이 중재자라든지 촉전 이런 이야기는 하지 말고 미국과 한 편을 짜면서 동맹 이익보다도 오히려 민족 이익의 관점에서 미국을 좀 더 설득해 달라. 이러한 하나의 의도가 있고 마지막 하나는 체제 내부용입니다. 지금 이제 북한 김정은 위원장이 지난 아마 정확하게 4월인지 5월인지 기억이 안 납니다만도 최선희 부상의 이런 기자회견, 외신 기자회견을 보면 이런 또 의미가 있습니다. 지금은 이제 비핵화와 관련해 가지고 이 북한 내부의 군부와 군수공업 일꾼들이 상당히 비핵화를 해서는 안 된다. 이러한 청원이 본물 터지듯이 나오고 있다. 이런 표현이 있습니다. 이것은 뭐냐 하면은 군부들이 물론 뭐 북한식 표현이라고 했더라도 어찌 보면은 이런 비핵화가 나온 뒤에 비핵화가 되면은 과연 한국, 주한미군 이런 부분 대응할 수 있는 무기체가 없지 않느냐. 이런 측면에서 아니다. 김정일 위원장은 우리는 이런 최첨단 무기가 있다. 그렇게 비핵화 하더라도 걱정하지 마라. 막 이러한
다목적의 의도가 담겨 있다. 저는 그렇게 분석합니다. 네, 북한의 일단 입장이 어떤지를 어느 정도 설명을 해주신 것 같은데요. 지금 나온 제가 읽어드린 보도들은 나올 만한 기사라고 어떻게 보시는지요, 송 교수님? 그러니까 그냥 정상적인 상태 또는 이제 우리가 남북한 사이에 아주 일촉즉발의 어떤 긴장이 있는 상태라면은 뭐 저는 이런 보도를 하는 것 자체가 큰 문제까지는 아니라고 생각을 해요. 근데 일단은 이제 남북 화해 무드로 이제 들어가 있고 지금 이제 협상 국면인 상태에서 이들이 보이는 행동이 과거에 보였던 행동에 비해서 훨씬 더 심각하게 문제가 있는 행동이냐 하면 저는 그렇지 않다라고 판단을 하거든요. 우리가 도발을 너무 상시적으로 이제 말을 써버리는데 이 도발이 직접 타격을 의미하는 것인지 그 직접 타격을 위한 움직임이 포착됐다는 걸 의미하는 것인지 말 그대로 가상의 것인지 아니면 훈련의 것인지 이런 것도 명확하지 않은 채 도발이라는 표현을 이제 직접적으로 써서 마치 우리는 뭔가 그쪽에서 쏘기만 하면 지금 당장 전쟁이 일어날 듯한 그런 어떤 분위기인 것처럼 받아들이는 걸 일상화시켜버린, 내면화시켜버린 이제 그런 측면들이 꽤 있는데 저는 그런 보도로의 형식으로서는 좋지는 않다고 생각을 해요. 또 한 가지 지적을 하면 만약에 정말 이게 정말로 심각한 문제라고 생각하면 솔직히 북한은 핵을 가지고 있잖아요. 핵 한 방이면 끝나는데 이거 가지고 매번 못 쏠 때마다 난리 쳐야 우리가 겨우 북한에 대한 억지력을 갖는 정도의 수준인가? 전략적 무기인 핵을 제외하고 났을 때는 말씀처럼 전반적으로 군사력으로 우위에 있는 상태라고 한다면 전 사실 이런 식으로까지 과장해서 이야기할 이유는 별로 없는 이제 그런 상태라고 판단합니다. 그래서 제가 예전부터 진짜 궁금했는데 북한이 이제 뭐 시험 발사를 하면 항상 이제 도발로 받아들이지 않습니까? 근데 미사일이 있는 나라들은 많을 거 아니에요. 그런 나라들도 시험 발사를 할 거 아니겠습니까? 그럴 때는 어떻게 반응하는지 궁금하더라고요, 저는. 그래서 이제 우리가 보통 이런 그 도발이냐, 네. 무력 시위냐, 막 여러 가지 표현이 있겠습니다만도 우리가 보통 이 일상적으로 도발이라는 이런 표현을 할 때는 한 3가지의 기준 잣대가 있어요. 첫 번째는 뭐냐면은 정정협정 위반이냐 아니냐. 또 하나는 뭐냐면은 이 남북 간의 각종 합의서의 위반이냐 아니냐. 마지막 3번째로는 특히 북한하고 관련되어 있습니다만도 유엔 안보리의 대북 제재에 결의한 내용에 위반된 것이 아니냐. 이렇게 볼 수 있겠죠. 근데 지금은 이제 북한의 이런 단거리 탄도성 미사일 이 부분에 대해서는 유엔 안보리 대북 제재에 결의한 위반은 맞습니다. 그런데 과거 경험적 사례 비춰볼 때 북한이 단거리 탄도미사일을 발사했을 경우 유엔 안보리에서 새로운 대북 제재 결의안을 채택한 사례가 거의 없습니다. 단지 유엔 안보리 의장이 언론 성명이나 의장 성명을 통해 가지고 북한의 군사적 행동 자제를 권고하는 그런 측면이 있었죠. 또 그리고 지금은 이제 북한이 만약 예를 들어 가지고 우리가 이 유엔 안보리 대북 제재 결의안을 제의한 남북 간의 각종 합의서와 정정협정을 두고 봤을 때 남북한 모두 미사일 발사 등 어떤 군사행동이 있어가지고 자유로울 수는 없는 대목이 너무 많습니다. 예를 들어가지고 우리가 지금 이제 비무장지대에 저는 비무장지대가 좀 비무장을 해야 되잖아요. 네. 거기에 중무장을 한단 말입니다. 그렇다면 여기 한국군도 중무장에 들어갔고 북한도 중무장에 들어있다고. 이것은 뭡니까? 정제협정 위반이에요. 위반. 그리고 또 북한 입장에서는 정제협정과 관련해가지고 주한미군 외국 군대가 이 들어오는 데에서 북한은 정제협정 위반이라고 주장하고 있어요. 여기에 대해서 학자들마다 의견이 다릅니다. 우리 입장에서는 주한미군이라는 것은 한미 상호 방위 조약에 의해서 온 거기 때문에 이것은 정제협정과 관계없다. 주장을 할지언정 정제협정 정신에 토대한 북한의 주장도 나름대로 일리 있다고 주장하는 사람들도 있습니다. 어떻든 간에 지금 문제는 뭐냐면 도발이냐 위협이냐 여러 가지 관점이 있어가지고 여러 가지 남북한 합의서라든지 정제협정 할 때 남북한 모두 자유로울 수 없다는 것을 우리가 먼저 상기할 필요가 있다는 생각이 듭니다. 그러니까 여러 입장을 전혀 얘기를 하지 않고 가령 자탄 탑재 미사일 F-35 기지 초토화 노려라고 해서 신무기 3종 세트에 당혹했다라는 표현이라던가 그동안 전혀 알려지지 않았던 신형이라 곤혹스러워하고 있다라고 말하고 있는 이 기사를 보자면 객관적인 분석이라고 하긴 어렵고 결국은 이거는 이 그 기사 자체도 넓은 지역을 초토화하는 확산탄일 가능성이 적지 않다라고 나름의 분석 기사
미사이긴 합니다만 위험한 측면으로만 과도하게 분석을 하고 있다는 측면도 있고요. 또 하나 또 북한의 새 미사일 수백 개 소나기탄 뿌릴 가능성이 있다라는 이 제목은 실질적으로는 기사 본문에 이런 내용이 나와 있지도 않아요. 저는 딱 보면서 영화 강철비처럼 그렇게 소나기처럼 이렇게 떨어지는 탄이 아주 자동 연상이 되더라고요. 그런 연상을 노린 게 아닌가 싶은 게 사실 이런 군사 용어들은 의외로 이제 독자분들에게 그렇게 익숙한 용어들은 아니라는 겁니다. 그래서 자탄이 뭔가 찾아봤더니 총탄, 포탄 따위를 통틀어 이르는 말이더라고요. 이게 그렇게 위협적인 용어가 아님에도 불구하고 굳이 한자어를 변기해서 북한 자탄 탑재 미사일이라고 해서 굉장히 기존의 것보다 훨씬 더 위험한 것처럼 얘기를 한다던가 이런 것들은 한편으로는 이렇게 미사일 사태에 대해서 저는 위험하지 않다는 말은 아니에요. 위험하긴 합니다만 이렇게 좀 공포스럽게 만들어가는 기사가 과연 객관적인 분석에 얼마나 좀 도움이 될까라는 점에서는 좀 의구심이 있습니다. 근데 전반적으로 이제 말씀하신 것처럼 이게 이제 무기 전문가들이 현재 전략적 상황을 보면서 세밀하게 가능성을 따져가는 분석이냐, 아니면 사실은 그냥 말 그대로 안보 위협을 과장하기 위해서 재료로 쓰고 있는 것이냐라는 측면에 대한 판단이 필요한 것 같아요. 근데 예를 들면 조선일보 8월 12일자 그 비슷한 그 기사에도 보면은 소식통이라고 해서 얘기를 해버리거든요. 소식통의 전원에 따르면 해서 특수 자탄 수십 발을 탑재해 활주로를 가동불능 상태로 만들 수 있다. 뭐 할 수 있을 것이다. 이런 식의 이제 것들을 써요. 그러면 이 정도 분석을 할 생각이 있는 사람이라면 전문가로서 무기 관련 전문가로서 자기 이름을 내걸고 그냥 얘기하면 될 문제들인데 왜 소식통이라고 하는 사람의 입을 빌렸을까? 그다음에 전문가 집단을 그냥 익명화시켜가지고 표현을 할까라고 하는 거죠. 저는 이 부분 그냥 냉정하게 분석하면 된다라고 생각을 하거든요. 어떤 무기가 새로 도입이 됐고 개발이 됐으면 그게 현재 우리나라 방어 체계에 어떤 부분에 위협을 줄 수 있는지 또는 어떤 부분은 우리가 막아낼 수 있는지, 만약에 막아낼 수 없다면 어떤 것들을 강화해야 되는지라는 정도의 접근이면 충분할 것을 갖다가 갑자기 펑 뛰어서 이제 안보 파탄, 안보 위기 이런 식으로 간다라는 게 문제인 거죠. 그 북한의 미사일 발사를 무력 도발로 규정한 언론은 이제 안보 파탄, 안보 위기로까지 이제 기사를 이어갔는데요. 문화일보 북은 능멸, 미는 홀대, 대한민국 안보 파탄나고 있다라는 제목의 사설에서 조롱거리로 전락한 문정부 외교안보 정책의 근본적 수술이 시급하다. 상황이 이런데도 한반도 중재자 역할을 찾겠다는 미몽에서 깨어나지 못한다면 파탄나는 건 대한민국 안보가 될 것이다. 이런 보도를 내놨습니다. 중앙일보는 뺨 맞고 돈 뜯기고 다른 데 삿대질이란 제목의 칼럼을 실었습니다. 구한말을 연상케 하는 안보 위기에서 정부가 남북한이 손잡고 일본과 싸우자는 식의 기이한 대처 방안을 내놓고 있다. 북한이 마지막 미사일을 발사한 엊그제 트럼프 미국 대통령은 김정은이 아름다운 춘서를 보내왔다. 그가 위개입을 불편했다. 한미연합훈련을 불편했다. 나도 그것을 좋아하지 않는다. 비용 때문에 우리는 그것을 보상받아야 하고 한국에 전했다고 했다. 이런 내용을 전했습니다. 이로써 한국의 안보 위기 구조가 명료해지는 듯하다라는 보도를 내놨습니다. 글쎄요, 이 뭐 안보 파탄, 안보 위기, 뭐 저는 그 부분에 대해서는 좀 쉽게 동의하지 어렵습니다. 왜냐하면 정부라는 것은 상당히 안보도 중요하고 우리가 쉽게 생각해가지고 국민들의 생명과 재산을 보호하기 위해서는 결국은 상황 관리가 중요하잖아요. 네. 상황 관리라는 것은 안보 하나만 볼 수 없잖아요. 국가 이익이라는 관점도 봐야 되거든요. 네. 특히나 우리는 지금 현재 수출 주도형 국가라고요. 이러한 상황에서 안보가 파탄, 위기가 왔다 이렇게 부각시킨다면은 과연 외국의 관광객이 한국에 오겠습니까? 또 그리고 외국의 투자자가 한국에 투자하겠습니까? 정부는 이러한 측면에서 안보도 중요하지만 경제, 사회, 문화, 외교 모두 종합적으로 검토해야 됩니다. 그런 측면을 봤을 때 저는 지금 현재 정부의 상황이 예를 들어 가지고 문재인 정부가 이런 북한의 도발에 대해 가지고 뭐 일례로 가장 쉽게는 NSC 국가안전보장상임위원회를 개최했죠. 두 번째는 뭡니까? 미국과 철저한 소통을 하고 있잖아요. 세 번째는 뭡니까? 주변 국가인 일본, 물론 조금 쉽진 않지만 일본, 중국, 러시아와도 소통을 하고 있다고요. 이런 측면을 봤을 때 저는 정부가 이런 북한의 미사일 도발에 대해서 적절한 매너를 가지고 대응을 했다. 저는 그걸 보거든요. 그럼 지금 봤을 때 지금 현재 이 일부 언론에서 안보 파탄 또는 안보 위기 이것은 뭐 제 표현이 적절하지는 모르겠습니다만도 이것은 과거 냉전 시대 때 안보 장사라는 이야기 좀 들어봤지요. 이런 부분이 조금 우려스러운 대목이 아니겠냐. 예를 들어 가지고
안보 파탄, 안보 위기를 강조한다면은 그 반사 이익은 누구에게 가겠습니까? 평화를 강조하는 문재인 정부에게 가겠습니까? 아니면은 안보를 강조하는 보수 정당, 보수 정치권에 가겠습니까? 또 보수 언론에 가겠습니까? 그건 뻔하잖아요. 그런 측에 봤을 때 이러한 것은 방금 우리 정준희 교수님께서 말씀하신 대로 표현에 적절하지 않다. 그리고 문제 해결에도 전혀 도움이 되지 않는다. 이것을 좀 더 강조하고 싶습니다. 저는 이게 표현을 따지는 이유가요. 저는 언어 힘을 믿는 사람이라서 이제 더더욱이나 그런데 그래서 되도록이면 정확한 기술을 토대를 둬서 말을 만들더라도 만들어야 된다라고 생각을 해요. 그럼 예를 들면 여기에 가장 잘 벗어나는 게 정치권이거든요. 정치권은 정치의 캐치프레이즈를 만들어야 되고 정치적 수사학이라는 게 있기 때문에 그걸로 표를 동원하는 데 성공을 하면 그냥 무작정 글로 몰려나가게 됩니다. 그럼 지금의 이제 야당 쪽에서 지금 계속해서 주목하고 있던 것들이 기존에는 경제폭망 프레임이었었어요. 경제가 완전히 소득주도 성장 때문에 망했다. 근데 이거 가지고 이제 한참 장애투쟁하다 잘 안 된 상태인데 지금 이제 북한 목선 이제 침투에서 문제가 생겼던 거하고 미사일 발사가 이제 연달아 좀 진행이 되자 이걸 묶어서 이제 안보 파탄 프레임으로 옮겨가는 거예요. 실제로 총선 전략으로 하겠다라고 선언까지 한 상태란 말이에요. 이거하고 언론의 보도는 달라야 된다는 거예요. 적어도 정치적인 이념은 이들과 같이 할 수 있지만 언론은 정치 수사를 그대로 옮기고 정치 수사를 외려 주도하는 그런 방식으로서가 아니라 왜? 정치적 행위자가 아니니까. 적어도 분석에 맞는 그다음에 자신들의 이념에 어떤 좀 더 충실할 수 있는 제대로 된 어떤 캐치프레이즈를 만들어내야 되는데 그러지 못하다는 거죠. 이런 식으로 경제 폭망이 안보 파탄이라고 하게 되면 적어도 인구의 상당 부분은 자신들이 경험하는 세상하고는 다르기 때문에 이 자극적인 말들을 더 이상 믿지 않게 되는 그런 현상들이 일어납니다. 그럼 결국은 좌파라고 불리우는 일부를 계속 규합하기 위한 데 쓰이는 거예요. 이 좌파라고 불리는 일부를 규합하기 위해서 언론이 정치적 행위를 하는 것이 온당한가라고 질문할 수밖에 없고 그 결과로 이들이 정말 목적으로 하는 안보를 만들어내고 평화체제를 구축하고 그다음에 경제를 복구시키는데 이 말이 도움이 되는가라는 말을 얘기할 수밖에 없다는 거죠. 교수님은 그럼 근래 안보 위기라고 말할 수 있었던 때를 되짚어 본다. 뭐 연평도 때 정도로 보실까요? 어떻습니까? 그렇습니다. 이제 우리가 보통 이 안보 위기상 이 관련해 가지고 정부의 대응 매뉴얼이 있죠. 가장 중요한 것은 군의 경계 태세와 관련되는 것이 진돗개가 있죠, 그죠? 네. 그다음 또 두 번째는 뭐냐면 전시 대비 태세 이와 관련해 가지고 데프콘이라는 게 있습니다. 그리고 마지막 세 번째로는 대북 정보 감시 태세를 해가지고 뭐 정찰 위성이나 다 보면 여기에 대해서 워치콘이라 있습니다. 그런데 2010년 11월이죠. 그 당시에 이 한국 전쟁 이후 북한의 도발에 의해 가지고 우리 민간급이 사망한 것은 처음이죠. 그 당시에는 아마 군의 경계 태세와 관련해서는 진돗개 하나가 발령. 이것은 최고의 이 수준이거든요. 네. 하나 그랬고 그에 반해서 전시 대비 태세란 대북권은 전혀 움직이지 않았어요. 아. 그런 측면 봤을 때 지금 또 그런 것을 다 염두에 두고 정부가 대하는 측면에서 이번 북한의 7차례 미사일 발사에 대해서는 전혀 이 가진 세 가지의 정부 대응에서 특별한 변화가 없었다. 이것은 정부가 나름대로 이것은 위기가 아니라는 그런 판단에서 한 것이 아니겠냐. 저는 그렇게 분석합니다. 네. 국가 방위 체계에 의한 판단도 있고 그다음에 사실은 시장의 판단도 충분히 있을 것 같아요. 그러니까 시장이라는 게 어떤 면에서 보면 가장 민감하게 이제 움직이는 데인데 이를테면 한겨레 2010년 11월 23일 기사 금융시장 요동 코스피 지수 선물 급락 헤럴드 경제가 2010년에 12월 9일 날 보도했던 연평도 포격 이후 관광객 1만 명 발길 돌렸다. 이제 이런 기사들을 보면 이 당시에 실질적으로 가시적인 위협이 있었고 그 가시적인 위협이 반영이 돼서 금융시장이나 증권시장이나 외국인들의 어떤 방문이나 이런 것들이 바로 시장이 반응하는 방식으로 움직인단 말이에요. 근데 최근에 이 일련의 사태들을 이제 봤을 때 지금은 그와 같은 상황들이 전혀 안 나타나고 있다는 거죠. 최근에 뭐 증권 떨어진 거 이런 것들은 이제 미중 무역 분쟁이나 이런 것들의 영향이 훨씬 더 강했고 외국인 관광객이라든가 이런 것에 관련된 문제들은 거의 변동이 없는 상태이기 때문에 기본적으로 해외에서 우리나라의 신용 등급을 평가하는 방식이나 아니 해외 투자자들이 움직이는 방식 같은 경우에는 현재를 안보 위기 상황으로 판단했으면 나올 수 없는 그런 상황들로 보여주고 있다라고 하는 건 역시 시장 측면에 있어서도 현재를 안보 위기나 안보 파탄으로 정의하는 건 과잉하다 이렇게 얘기할 수 있을 것 같습니다. 그러면 만약에 평화가 파탄났다. 이렇게 표현하면 그나마 좀 인정해 줄 수 있을까요? 글쎄요, 이 평화가 파탄났다. 물론 이제 이 평화를 이루기 위해서는 이 남북 간의 대화, 북미 간의 대화, 또 교류협력 이런 게 있겠죠. 지금 현재 좀 뭐랄까
남북 관계, 북미 관계 조금 답보 상태이기 때문에 평화를 좀 말하기는 그하겠죠. 근데 지금 이제 북한이 이렇게 혜택해가지고 평화가 받아났다. 이 그것도 부분도 과도합니까? 좀 너무 지나친 해석이 그것도. 될 수 있다는 생각이 들어요. 왜냐하면은 우리 흔히 이야기하면은 가장 중요한 것이 안보와 관련해서 제가 좀 설명드리면 예방 안보가 가장 중요합니다. 일이 안 일어나야 되겠죠. 네. 그럼에도 불구하고 일이 일어났다라고 한다면 최소한의 시간대에 빨리 문제를 해결하는 겁니다. 네. 문제 해결이 끝났다 해서 모두 끝난 것이 아닙니다. 또 재발 방지를 위한 제도적인 장치를 마련해야 됩니다. 그런 점에 봤을 때 중요한 대목이 남북 간의 대화 교류 상태에서 어려운 부분입니다. 라는 측면에 봤을 때 지금 이제 문재인 정부가 남북 간에 모든 채널, 대화는 지금 잘 안 되고 있지만 채널이 다 끊긴 상태는 아닙니다. 다시 말해가지고 지금은 이제 개성, 남북 공동연락사무소 다 진행되고 있고 또 지금 이제 약간 북한이 선택적인 상황입니다만도 지금 일부에서 남북 간의 민간급의 교류라든지 이런 걸 하고 있단 말입니다. 이런 상황을 관점에 봤을 때 또 이것이 평화 파탄이다. 이것은 지나친 해석이 될 수 있다 이런 생각이 듭니다. 보수적인 관점에서 뭐 이 정도는 얘기할 수 있을 것 같아요. 예를 들면 지금 대화 국면이라고 해서 국방의 어떤 경계가 좀 느슨해지는 심리적 경향이 있다라거나 또는 군비는 무조건 뭐 이제 증강할 필요가 없다라고 하는 태도를 갖게 되거나 아니면 이런 식의 이제 접근들이 만약에 눈에 보이게 나오게 되면 우려할 수 있죠. 보수적인 시각에서는 당연히. 그러면서 우리 안보에 생각하지 못한 구멍이 있을 수 있다라든가 아니면 북한이 우리가 믿는 만큼 그렇게 우리의 파트너일 수 있을까라든가 뭐 우리의 의도대로 이렇게 짧은 기간에 뭔가 해결될 수 있을까라든가 이런 정도의 의미를 현재 상황에 적용시키면 저는 충분히 보수적인 분들이 할 수 있는 경고의 의미로서 상당히 맞다라고 보는데 그걸 푹 하고 건너뛰어서 파탄이나 위기라고 하는 말을 쓰게 되면 아까도 제가 말씀드렸지만 자기 말의 힘을 잃어버리는 상황들이 만들어진다라는 거죠. 실제로 국민들이 일본의 화이트리스트 배제라든가 이런 것은 굉장히 위기감을 느끼고 그렇죠. 보면 예. 적극적으로 움직이는 데 비해서 미사일 사태에 대해서는 그다지 크게 위협으로 느끼지 않았는데 언론이 좀 과도하게 이런 부분을 안보에 구멍이 났다라든가 위협이 있는데 무시하고 있다라거나 그리고 약간 우리 정부의 대응이 뭐 저강도 대응이라고 비난하고 있는 건 사실은 국민이나 그 독자들 시민이 그렇게 바보가 아니거든요. 그럼에도 불구하고 일종의 이렇게 판단을 내려서 언론에서 일종의 그 안보에 구멍이 났다라고 얘기하면 어느 정도 여론이 움직일 거라 생각하는 건지라는 좀 의구심이 또 듭니다. 조선일보가 지난 13일 일면에 보고 싶은 것만 보는 희망 안보라는 제목의 기사를 실었습니다. 문재인 대통령은 12일 청와대 수석보좌관회의에서 지난달 25일부터 5차례 계속된 북한의 미사일 도발에 대해 한마디도 하지 않았다며 문 대통령이 대북 대화 국면 회기를 기대하며 북 위협을 의도적으로 축소 외면하는 희망 안보관에 빠진 것 아니냐는 지적이 나온다고 보도했습니다. 이어서 청와대는 도널드 트럼프 대통령이 한미훈련, 방위비 분담금과 관련해 쏟아내고 있는 부적절한 발언에도 계속 침묵하고 있다. 문 대통령이 엄중한 안보 문제에서도 현실과는 동떨어진 희망적 사고에 매몰된 것 아니냐는 해석이 나온다. 북한이 연일 신형 미사일 도발로 국가 안보를 위협하고 이에 대항할 한미훈련과 동맹체제는 근본부터 흔들리고 있는데 남북 대화와 평화 경제만 추진하면 모든 게 해결된다는 일방적 기대감에 빠져 있다는 것이다라고 보도를 했습니다. 네, 이런 보도는 어떻게 평가하십니까? 언론도 나름대로 뭐 목적 지향성을 가지고 있겠지만 제가 보기에 지금 현재 문재인 정부가 너무 낙관적 대응을 하고 있다. 이런 부분에 대해서는 좀 동의하기 어렵습니다. 왜냐하면 북한 미사일 발사에 대해서 일단 NSC 결과를 통해 가지고 북한의 우려, 경고의 메시지를 보냈잖아요. 또 그리고 지금 이제 한미동맹 철장 어디 있고 특히나 북한이 지금 이제 가장 반발하는 한미 군사훈련도 이름은 조금 바뀌었지만도 그대로 진행을 했잖아요. 네. 이것은 안보 소홀이 아니죠. 매뉴얼대로 한 거 아니겠습니까? 또 그리고 완벽한 안보라는 것은 말이 아니라 실천적인 행동 아니겠습니까? 실천 행동과 관련해 가지고 지금 이제 문재인 정부가 일종의 군사비 증가율을 할까요? 지금 이제 연간 문재인 정부 들어와 연간 6.4% 정도 증가됐죠. 반해서 보수 정부라 할 수 있는 이명박 정부 몇 퍼센트? 5.1%였습니다. 또 그리고 이제 박근혜 정부는 4.1%였습니다. 이런 부분에 대해서 어떻게 안보 관련해서 소홀했다. 이것은 지나친 주관적인 해석 아닙니까? 또 하나 더 추가 말씀드리자면은 이명박 박근혜 정부 시기에 북한의 이런 뭐 위협적인 무력 시위든 도발적 행위에 대해 가지고
이런 구호들이 언론에 나왔습니다. 뭐냐면 실제로 북한도 그걸 했지만 미친 개는 몽둥이가 약이다. 이것은 뭡니까? 강대 강을 예고하는 그러한 구호 아니겠습니까? 네. 그런데 이명박 정부, 박근혜 정부 시기에 이런 강대 강으로 나왔을 때 한반도 상황은 어떻게 됐습니까? 북한의 핵 능력은 최고조로 고도화되었습니다. 그리고 한반도의 상황은 한국 전쟁 이후 최고로 악화됐습니다. 이 당시에 안보를 강조했던 소위 말해 보수는 어떻게 했습니까? 국민들의 단어만 요구했어요. 이런 부분에 대해서는 너무 주관적인 해석이 개입됐다. 우리가 쉽게 정세를 분석할 때는 객관적으로 해야 됩니다. 최고 지도자의 입맛에 맞는 정보 분석, 이것은 실패합니다. 단지 객관적인 정보 분석에 의해서 대응 전략은 우리의 정체성이 있기 때문에 주관적으로 짤 수밖에 없습니다. 객관적 정세 분석에 있어 가지고 가장 중요한 대목이 언론의 역할입니다. 그런데 여기에서 소위 말해서 이런 국방비 증가 또 그리고 지금 이제 한미동맹 그리고 북한이 우려하는 반발하는 한미군사훈련 이것을 정상적으로 했음에도 불구하고 이에 대해서 안보 방기 운운하는 것은 전혀 설득이 없다. 저는 그렇게 생각합니다. 최욱 씨의 분노 게시가 교수님한테로 간 것 같아요. 말씀이 톤 자체가 굉장히 그 선동성. 네. 예. 그게 뭐냐면 선전선동하면은 네. 우리가 정말 이 북한식 이렇게 해가지고 그러니까 악성의 종양이랄까요? 이렇게 생각하는데 이것을 어떻게 해석하느냐에 따라 다릅니다. 예를 들어 중국 같은 경우에는 선전선동 이런 부분에 대해서 교육과 연계시킵니다. 네. 우리는 홍보와 연계시키죠. 네. 그래서 이러한 부분에 대해서도 좀 개념을 우리 들어보면은 물론 제가 너무 선전선동성을 발휘했다면 좀 잘못된 거지만도 조심해야 되겠지만도 결코 그런 것은 아니다. 이해해 주시면 고맙겠습니다. 저는 이 조선일보의 시각하고는 물론 저는 다른데 이들을 이해하는 입장에서 일부 인정되는 부분이 있어요. 그러니까 어떤 게 인정되느냐. 이를테면 정적이라고 만약에 현재 문재인 대통령이나 현재의 정부를 자신의 정파적 적이라고 생각한다면 효과적인 공격이 일부 들어 있습니다. 그게 뭐냐면은 지금 침묵을 이어갔다라든가 한마디도 하지 않았다라든가 이런 식의 이제 어떤 무대응적인 모습들을 강조하면서 사실은 약하고 아픈 부분을 건드리고 있는 건 맞아요. 왜냐하면 현재의 정부는 제가 볼 때는 계산된 저강도 대응이라고 얘기를 했지만 사실은 이거를 맞대응하고 반응하고 하나하나 얘기하지 않는 것이 필요하다라고 판단을 해요. 근데 국민들이라든가 또 일부 다른 시각을 가지고 있는 분들은 뭐 거기에다 더 큰 소리 해주고 지금 마치 우리가 일본 정부를 대하듯이 막 맞대응해주고 막 싸워주고 이래야지 시원할 것 같은 그런 게 있잖아요. 따라 그분들의 심리에 의존한다고 봤을 때는 이게 약한 부분이긴 해요. 현재 정부가 사실은 어쩔 수 없이 침묵하고 있는 부분이 분명히 있기 때문에. 그런데 그 이후의 이야기를 끌어나가는 건 도저히 동의가 안 되고 인정도 안 되는 게 특히나 맨 마지막에 문장입니다. 북한이 연일 미사일 도발을 통해서 국가를 안보를 위협하고 이에 대응한 한미동맹체제는 근본부터 흔들리고 있다. 그리고 남북 대화 평화 경제만 추진하면 모든 게 해결된다는 일방적 기대감에 빠져든다라는 건 이거는 이 자체는 적어도 이들의 입장에서 나오기도 안 좋은 그런 식의 이야기라고 봅니다. 왜냐하면 한미 훈련과 동맹체제가 근본부터 흔들리고 있다라고 하는 주장을 입증할 만한 근거가 제가 볼 땐 거의 없어요. 근데 이들은 이거를 당연한 사실로 얘기를 하고 있다라는 거죠. 그리고 나서 남북 대화 평화 경제만 추진하면 모든 게 해결된다는 일방적 기대감은 이들의 해석일 뿐이지 저는 현 정부가 이와 같은 대응을 했다면 이렇게 얘기를 할 이유가 전혀 없다라고 봅니다. 만약에 이 계산된 저강도 대응이라는 측면에서 저는 평가를 제대로 한다면 과연 이렇게 침묵하는 게 올바른 대응이냐. 이것이 우리 안보를 위해서 북한과의 관계 개선을 위해서 어떤 식으로든 이것이 올바르고 전략적으로 타당하냐에 대한 보수적 견해를 제출을 해야지 그것에 대한 아픈 것을 건드리고 난 다음에 갑자기 풍 하고 건너뛰어서 현재 정부가 결국은 한미동맹체제를 근본부터 흔들고 있다라고 하는 입증할 수 없는 이야기를 하는 것은 잘못된 주장이라는 거죠. 조선일보 김대중 고문 네, 칼럼 마지막으로 좀 언급을 하고 넘어갈까 합니다. 총선과 또 연결을 짓는데요. 한국의 민주주의도 이렇게 무너지는가라는 칼럼입니다. 미국 하버드 대학 정치학 교수들이 쓴 어떻게 민주주의는 무너지는가라는 책의 내용을 인용했습니다.
오늘날 우리 상황을 너무나 잘 묘사한 부분이라며 소개한 내용을 읽어드리겠다. 잠재적 독재자는 자신의 반민주적 조치를 정당화하기 위해 경제 위기나 자연재해, 특히 전쟁과 폭동, 테러와 같은 안보 위협을 구실로 삼는다. 시민들 역시 국가 안보가 위기에 처했을 때 권력자의 전체주의 조치에 더욱 관대해진다라는 대목이었습니다. 그리고 지금 이 나라의 경제 위기는 문 정권의 취약점이라기보다 권력 주변 또는 적극 지지층의 총단결을 유도하는 측면이 있다. 이 정권은 유난히도 국가적 재난이나 재해에 민감하다. 정권도 재해, 세월호 침몰을 기회로 잡았다. 일본과의 경제 충돌도 반일이라는 민족적 감정과 자존심에 편승한 국민 단합의 총선 전략으로 보면 된다. 북한의 미사일 공세도 안보 위협의 구실일 수도 있다. 문정권 존립의 갈림길은 그래서 4.15 총선이다. 여기서 지면 문재인식 혁명은 단명으로 끝난다. 이기면 그것은 좌파의 장기 집권을 의미하는 것으로 끝나지 않는다. 한국의 민주주의가 이 책의 제목처럼 무너지는 단계로 접어드는 것을 의미한다. 4.15 총선이 단순히 국회의원 뽑는 선거가 아니라는 말이다. 이런 주장을 칼럼에 실었습니다. 너무 선전선동이네요. 어떻게 민주주의는 무너지는가라는 이 책의 인용 자체가 애당초 잘못되어 있죠. 왜냐하면 지금 트럼프 당선된 이후에 미국의 민주주의 혼란을 지금 분석하고 있는 책인데 완전히 저는 미러링이라고 해야 될까요? 거꾸로 오히려 봐야 그렇죠, 되는 반대 상황이죠. 상황입니다. 보고 싶은 것만 보시는 거예요. 네, 그러니까 전혀 이렇게 인용할 수가 없는 책을 인용하고 있기 때문에 오히려 자기 전략을 고스란히 고백하고 있는 듯해요. 그러니까 이렇게 이 책에 실린 듯이 사실은 보수 정권이 그렇게 좀 안보도 이용해 왔고 그리고 선거도 이용해 왔다라는 걸 좀 오히려 좀 경강부회적으로 지금 정권에다 갖다 붙이다 보니까 오히려 지난 정권과 혹은 보수 정권에서 있어왔던 일들을 거의 자백하는 글이 자기가 그래왔으니까. 되어 버려서 정말 자가당착이라는 게 뭔지를 잘 보여주는 글이 됐고요. 마지막에 결론도 그런데 지금 국민은 분열하는 야당을 보고 있다라고 해서 또 전혀 새로운 또 논제를 꺼내고 있거든요. 지금 야당 얘기를 별로 하고 있지도 않다가. 그래서 이 글은 애당초 좀 인용의 불일치 내지는 잘못된 해석으로 가득 찬 글이 아닐까. 우리가 자꾸 언급하는 거 같네요. 이 김대중 고문의 글은 진짜 고문입니다. 네. 사실 너무 힘든데 이거 뭐 길게 썼는데 간단하게 얘기하면 총선에 민주당 찍지 말라는 거 아니겠습니까? 뭐 다 좋은데 저는 정말 분노하게 되는 게 이 아픈 세월호를 여기 진짜 그 좀 제발 좀 그 정치적으로 이용하지 않았으면 좋겠어요. 이 메시지 자체가 굉장히 정치적 메시지인데 또 여기에다가 세월호를 집어넣고 있거든요. 진짜 좀 이러지 않았으면 좋겠습니다. 그러니까 일종의 키워드 글쓰기를 하시는 거예요. 약간 어떤 점에서 정치하게 글을 읽지 않으시는 분들, 독자들 대상으로는 세월호가 등장한다는 것만으로도 상당히 자극적인 글이 될 수 있거든요. 그래서 지금 김대중 고문은 아마 그 부분에서 또 자신과 어떤 코드를 공유하는 분들에게 일종의 메시지 전달할 때 자극적인 키워드를 선택함으로써 글의 전체 맥락이라던가 전체 줄거리는 별로 중요하지 않고 그런 것들을 전달하고 던지는 것에만 좀 집중하고 있는 게 아닌가 싶습니다. 부패식 글쓰기예요. 그러니까 보수적 시각을 가지고 계신 분들이 반응하는 여러 가지 음식들을 쫙 하고 다 던져놓고 상을 차렸으니 먹어봐 하면서 자기 나름대로 꿰는 거죠. 이제 꿰는 게 이제 일종의 전략을 지명하는 거거든요. 총선 전략 이런 식으로. 이 부패식 글쓰기를 워낙 많이 하시는 분이라 저는 부패식 글쓰기다라고 지목하는 거로 끝내겠습니다. 그러려니 그 민주주의의 기본 개념이라는 것은 간단하잖아요. 이 국민 주권이라는 토대 속에서 국민들의 여론을 수렴해서 정책을 만들고 그 정책을 국민들에게 또 설명하면서 지지를 받잖아요. 그래서 정책 동력 그게 확보되는 거잖아요. 또 하나는 뭐냐면 시스템대로 움직인단 말입니다. 근데 지금 이제 문재인 정부가 이런 안보라든 기타 이런 부분에 대해서 일희일비하지 않고 사사건건 대응하지 않고 매뉴얼대로 정상적으로 한 데 있어가지고 이러한 부분이 모두 민주주의 위기다. 그럼 오히려 민주주의가 뭔가? 여기에 대한 재교육이 필요한 대목 아닙니까? 저는 그런 생각이 드네요. 교수님 그동안 불만이 많으셨던 것 같습니다. 네, 마지막으로 이제 저널 토크쇼 제의를 많이 보시는 시청자분들 또 언론에 대해서 이런 보도는 좀 해줘야 되지 이런 식의 보도는 더 이상 하지 마라. 또 따끔한 충고도 괜찮습니다. 네. 이 2000년 제1차 남북 정상회담 이후 우리 국민들은
남북 관계에 대한 전문가가 되었습니다. 네. 북한 문제, 남북 관계 문제를 선거에 이용했을 경우 반드시 패배한 사례가 많이 있습니다. 그런 측면을 봤을 때 제발 정치권에서 이런 안보라든지 남북 관계라든지 이런 부분에서 이용하지 않는 그것이 필요하고 이 이용해서 가지고 또 이용을 한다면 언론이 지적해주는 그런 것이 되는데 오히려 언론이 이용하는 그런 측면에서 상당히 안타깝고 우려스럽다는 생각이 듭니다. 네. 짧게 KBS의 보도에 대한 평가도. KBS는 공영방송이고 또 지금 이제 이 저널리즘 여기 대해서 저는 상당히 많이 보고 배우고 있습니다. 이 남북관계, 북한 정치 여기 대해서 보도의 경향 이런 부분에 대해서 상당히 지적을 많이 해주는 것을 저는 봐왔거든요. 그런 측면을 봤을 때 오히려 이러한 프로그램이 상당히 활성화돼야 된다. 이것을 좀 더 강조하고 싶습니다. 선전, 선동. 우리 프로를 선동하니까 좀 민망해지네. 네, 오늘 우리나라는 과연 안보 위기인가 언론 보도를 통해 살펴보는 시간까지 가져봤습니다. 양무진 교수님 고맙습니다. 네, 저널리즘 토크쇼 제 오늘 준비한 내용은 여기까지입니다. 이 방송은 KBS 1TV, 마이케이, 푹, 유튜브 그리고 페이스북을 통해서도 만나실 수 있습니다. 언론의 관행은 여러분이 바꿀 수 있습니다. 다음 주도 일요일 밤 10시 30분에 찾아뵙겠습니다. 고맙습니다.